মোবাইলো দেখিয়া, ওলা দেখিয়া ভিডিও বানাইতরা। মানে ওলা দেখিয়া তানরে সামনে আইয়া সওয়াল করতরা। তাইন নিজে খুদ দেখিয়া করতরা। তাইন নিজে খুদ জানে। আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আমার ও সাইডে যে দেখরা নি একজন মেসাব, তাইন তালেবা মেসাব। তানর বাড়ি অইলো করিমগঞ্জ পাথারকান্দি কটামনি। তানরে আগে আমরা দুই একটা ভিডিও বানাইয়া কইছলাম বুলে, "মেসাব, আপনে ই ধরনর ভিডিও বানাইবা না, অন্য ধরনর ভিডিও বানাইন, সোশ্যাল মিডিয়াত ই ধরনর মাইনষরে বেইজ্জতি করবা না, আপনার এক্সপোজ করবা না, মাইনষরে নিয়া ক্রিটিসাইজ করবা না। ইসলাম নিয়া আপনে ভিডিও বানাইতা, 100 বার ভিডিও বানাইন, আপনারে কেউ কুনু বাধা দিতো না, দাওয়াত দিতা, ইসলামর দাওয়াত দিতা, খুব ভালা একটা তবলিগ করতা, খুব একটা জিনিস, সুন্দর জিনিস আপনে করইন, আপনারে নিয়া কুনু বাধা চলের না। কিন্তু আপনে মাইনষরে নিয়া অউ যেন ক্রিটিসাইজ করতরা, ইসলাম নিয়া ক্রিটিসাইজ করতরা, মাইনষরে প্রশ্ন ধরবা, সওয়াল করবা, জবাব করবা, খুব একটা সুন্দর, কিন্তু ইটা ক্যামেরার বারে করো, ক্যামেরার ভিতরে করিয়া কি লাভ?" তাও মাইনষরে ইটা নিয়া আপনে সোশ্যাল মিডিয়াত ছাড়িয়া দেইন, ছাড়ার পরে কিতা অয়, প্রায় মাইনষরে ক্রিটিসাইজ করইন বুলে, "তুমি অতা জানো না, তুমি হতা জানো না, তুমি অত বড় অইয়া আরছো, তিন চাইরটা ছেলে মেয়ে পাইয়া আরছো, আবো কিরাত জানো না, আবো হামদু জানো না, আবার নমাজর কয় রাকাত অখান জানো না, আবার সুন্নত নমাজ কয় রাকাত, ফরজ নমাজ কয় রাকাত ওটা জানো না, ফজরর ফরজ কয় রাকাত ওটা জানো না।" মানে ইটা নিয়া খুব একটা ক্রিটিসাইজ চলের। আপনারা ইটা তারা এনর যেন আপনারা দেখাইয়ার, এনর তারার ভিডিওত গিয়া কমেন্টও দেখবা। একটা মাইনষে মানে তারারে ভালা পাইন না। একটা মাইনষে তারারে কইন কমেন্ট করিয়া কইন বুলে, "ভাই, ইটা করিও না, ইটা জিনিস ভালা না, ইলা করিও না, অন্য লাইনে করো। তুমরা মাইনষরে এক্সপোজ করিও না। তুমরা ইটা করিয়া কি লাভটা অর কিতা? তুমরা সোশ্যাল মিডিয়াত পয়সা কামাইতে করি মাইনষরে একদম যেন বাদ বানাইলারা, বদনাম বানাইলারা। তুমরা করো না বা, তবলিগ করো না, ক্যামেরার বাইরে করো না, ক্যামেরার সামনে করিয়া কিতা লাভ?" বুঝছো নি? ইটা প্রায় মাইনষে তারারে বুঝাইতরা, তারা কমেন্টও বুঝায়, কিন্তু তারা কথা হুনইন না, বিলকুল কথা হুনইন না। আপনারা দেখবা, তারা কমেন্টও গেলে দেখবা তারা, বুঝছো নি? আর আমি আর তারা দুই একটা জিনিস আপনাইনতরে দেখাইয়া দিয়ার, যদি ভিডিও ভালা লাগে শেয়ার করবা, ফেসবুকও দেখলে ফলো করবা, ইউটিউবও দেখলে সাবস্ক্রাইব করি রাখবা। আর আপনাইনতরে বেশ কিচ্ছু কইয়ার না, জাস্ট অউ তিনটা জিনিস করবা। 2 নম্বর জিনিসটা অইলো কিতা জানইন নি? অউ যেন তালেবা মেসাবে যেন ভিডিও বানাইতে সময় তাইন যেহেতু সওয়াল করইন, আপনাইনতরে দেখাইয়ার, অউ দেখবা, তাইন নিজে খুদ ক্যামেরা, ভিডিও যেহেতু বানাইতরা, ক্যামেরাত মাইনষরে সওয়াল জবাব করতরা, এতো তাইন খুদ নিজে মোবাইলো দেখিয়া, ওলা দেখিয়া ভিডিও বানাইতরা। মানে ওলা দেখিয়া তানরে সামনে এনরে সওয়াল করতরা, তাইন নিজে খুদ দেখিয়া করতরা। তাইন নিজেও খুদ জানইন না, আর অন্যরে কি শিক্ষা দিবা? আপনারা ভিডিও দেখতে পারবা, তাইন খুদ, আমি আর জাস্ট স্ক্রিন দিয়ার আপনারে, ভিডিও ফটোটা দিয়ার, আপনে যে দেখইন খুদ ওলা মোবাইল দেখরা, মোবাইল দেখিয়া তাইন আরোজনরে সওয়াল করতরা। তাইন নিজেও জানইন না, আরোজনরে সওয়াল করতরা, তাইন খুদ মোবাইলো দেখিয়া করতরা, আর আরোজনরে তাইন আবার সওয়াল করিয়া সোশ্যাল মিডিয়া ছাড়িয়া দিতরা। ইটা জিনিস ভালা না, মেসাবরে আমি আগেও কইছি, যদি আপনে বয়স করার কথা অয়, ই মেসাব এনরে আমি আগেও কইছি বুলে, আপনার যদি অত ইচ্ছা সওয়াল জবাব অয়, তে আমার লগে লাইভও আইন, আইয়া 10টা 10টা আপনে করইন, সওয়াল জবাব করইন, করিয়া যে জিতে যে আরে দেখা যাইবো, কে কয়টা পারে, কয়টা পারে না দেখা যাইবো। আপনে তো মেসাব বড় ইতরা, আপনে মাইনষরে সওয়াল করইন, আমার লগে একবার আইন না, অউ যত লাইভও আইয়া সওয়াল জবাব করইন, ওটা কইছি। আর 2 নম্বর, তানরে নিয়া আমি তিন চাইরটা ভিডিও বানাইছলাম, তাইন আমার ফেসবুক আইডিত রিপোর্ট মারিয়া, আরো কারে কারে দি রিপোর্ট মারাইয়া, মানে এক জুতির half percent crack করা কিচ্ছু না আমার ফেসবুকে। কিন্তু তানরে কইয়ার, তুমি যত রিপোর্ট মারো, তুমি যত কিছু করো, আমি তুমারে নিয়া ভিডিও বানাইমু, যত সময় ইটা তুমি ছাড়িছো না। আপনাইনতরে রিকোয়েস্ট ওটা করিয়ার বেশি বেশি করি ভিডিওটা শেয়ার করবা, আর ফেসবুকও দেখলে ফলো করবা, ইউটিউবও দেখলে সাবস্ক্রাইব করি রাখবা। আর বেশি করি শেয়ার করার মানে কিতা, তানর কাছেও ভিডিওটা যাইতো। তানরে লইয়া আমি আগেও কইছি, দুইবার কইছি, চ্যালেঞ্জ করিয়ার, এখনো চ্যালেঞ্জ করিয়ার তানরে নিয়া। তাইন পারলে আমার লগে একবার আইন, আইয়া লাইভও বয়স করইন, কে কয়টা, 10টা 10টা সওয়াল করমু, কে কয়টা পারে দেখা যাইবো। যদি তাইন জিতইন, তে তানরে কইছি, আগেও কইছি, তানরে নিয়া আমি ভিডিও বানাইতাম না। যদি তাইন হারইন, তাইন ইটা ছাড়ি দিবা। আগেও কইছি, এখনো কইয়ার, আর বেশ কিছু কইয়ার না। যদি আপনারা অগু তানর কাছে পৌঁছাই দিতে পারইন, আপনাইনতর শুকরিয়া আদায় করমু, যেউ পৌঁছাইয়া দিতে পারবা। আর ভিডিও বেশি লম্বা অই যার, তো অখানে আমি সমাপ্ত করি দিয়ার। আপনারা সবাই ভালো থাকো, সুস্থ থাকো, খুদা হাফেজ।